한 주 기업 뉴스 리뷰 주간 기업 기상도입니다. 따가운 눈총 받은 기업들이 눈치 살피며 움츠리고 있습니다. 금리 내리고 새 요금제 내놓고 고통 분담 방안 내느라 바빴지만 국민들은 전기, 가스 고지서에 한숨 쉰 한 주. 맑고 우린 기업 찾아 기업 기상도 출발합니다. 첫 맑은 기업 한국항공우주입니다. 뚜렷한 실적 개선이어 올해 더 쾌청하다는 전망 나왔습니다. 작년 영업이익이 1,416억 원, 140% 넘게 급증했습니다. 아시다시피 각국의 K방산에 대한 관심이 실적으로 이어진 건데요. 증권가는 다 힘들다는 올해가 더 좋다고 봅니다. 회사도 매출만 37% 는다고 했죠. 폴란드로 FA-50 경공격기 수출이 예정돼 있습니다. 여기에 한국형 전투기 KF-21 네 번째 시제기 비행 성공 소식 더해졌습니다. 우크라이나 전쟁이 1년 넘으며 각국 안보 불안이 커졌습니다. K방산이 뻗어나가는 토대는 됐지만 전쟁은 사라져야 합니다. 다음은 삼성물산입니다. 힘든 수출 환경에도 역대급 실적에 성과급 두둑히 받더니 본가로 돌아옵니다. 재계 1위 삼성 계열사는 법상 63개지만 실제로는 삼성전자와 후자 두 개란 우스갯소리가 있죠. 하지만 원조는 삼성물산, 그중에서도 상사 부문입니다. 작년 힘든 상황에도 34% 늘어난 역대 최대 영업이익 내 연봉 50% 성과급 받았는데요. 그 덕일까요? 본사가 삼성의 상징 서울 태평로 본관으로 복귀한답니다. 작년 종합상사 실적은 급등한 원자재 값 덕이 컸죠. 하지만 세계 경제 침체 온다는 올해는 돌다리 두드려 봐야 합니다. 이제 흐린 기업입니다. 대한항공으로 시작합니다. 야심찬 마일리지 개편, 정부와 여론에 막혀 백기 들었습니다. 보너스 항공권 구입, 좌석 승급 등에 쓰는 마일리지를 지역 단위에서 운항거리로 바꾸는 게 핵심이죠. 문제는 일본, 동남아 같은 단거리는 유리해도 장거리가 불리하다는 겁니다. 단거리 수요 더 많아 이득 보는 사람도 더 많다는 해명도, 몇 년 못 간 미국, 유럽 가려고 쌓아둔 사람들 반발, 또 정부 여당 압박엔 소용이 없었습니다. 2조 7천억 원 쌓인 마일리지 부채 감축도 물 건너갔죠. 새로 낸다는 게 편한 한번 봐야겠습니다. 다음도 정부 여론 압박받은 곳, 증권, 카드사들입니다. 은행이어 비난 빗발치자 이자 내리기 바빴습니다. 증권사에서 신용융자 받아 주식 사면 이자가 10% 육박합니다. 금리 오르면 득달같이 올려도 시중금리 내리면 그냥 넘어가곤 하는데 대형 증권사들이 최고 0.4%포인트를 내렸습니다. 작년 12월 최고 16%까지 치솟았던 카드사 카드론 금리도 15%대로 내려왔습니다. 실적 감소는 예고된 겁니다. 그래도 장기적 이득입니다. 돈놀이로 성과급 잔치하냐는 비판이 폭풍으로 바뀌기 직전이니까요. 이번엔 SK텔레콤, KT, LGU+, 통신 3사입니다. 비싼 요금 덕에 호황 누리다 공공의 적이 될 판입니다. 통신 과점 해소와 경쟁 촉진 위한 특단의 대책을 마련하라. 윤석열 대통령 주문에 담합 없었는지 반성 필요하다는 과학기술정보통신부 질타가 이어졌습니다. 야단 소리 더 커지기 전에 중간요금제 다양화, 기본요금 인하 같은 가시적 대책을 내놔야 할 상황이죠. 누구 말처럼 3년 후 금송아지 아닌 당장의 물 한 모금 말입니다. 핵심은 데이터 많이 안 쓰는 사람도 무제한 요금 쓰게 유도하고 5G 설비 투자는 안 해서 돈 버는 방식 멈춰야 한다는 겁니다. 마지막은 카카오입니다. 무한 성장하던 IT 공룡이 갑자기 경력 개발자 채용을 중단했습니다. 네이버, 카카오, 라인, 쿠팡, 배달의 민족 몇 년간 개발 인력 무한 흡수하고 대우 좋은 최고 인기 직장이었죠. 그런데 카카오가 면접만 남은 경력 채용 지원자 전원 탈락시키며 절차를 중단했답니다. 작년 매출 사상 최대였지만 영업이익은 2%대 감소했는데 연봉 대폭 인상과 인력 급증이 한몫한 탓입니다. 사실 걱정스러운 곳은 카카오가 아닙니다. 여기가 채용을 멈출 정도면 다른 곳은 어떨까 하는 것이죠. 기록적 저출산에 3년째 인구가 줄어든 한국.
이 한국을 되살릴 핵심은 아이디어로 뭉친 스타트업이죠. 그런데 마이크로소프트, 구글 같은 기업들이 한국 스타트업 기술은 실리콘밸리의 74% 선인데 해외 진출 준비가 부족하다 이렇게 평가했답니다. K-팝의 버금가는 K-스타트업, 스타 육성이 시급합니다. 지금까지 주간 기업 기상도였습니다.